之後再到 Part B 嘅部分啦，咁啊承接住 Part A 啦，咁啊題目就叫我哋 let t 等於一 over x，咁去 evaluate 個 definite integrations，咁啊 integrate 一 over 一加 x 乘以一加三 x，咁啊 with respect to x 啦，咁啊 interval 就會由一去到二嘅 values 係幾多啦？咁啊根據翻題目啦，咁我哋就先將一 over x 咧。咁啊 let 做 t，咁啊 let t 等於一 over x，咁我哋就可以將 x 咧咁啊寫做一 over t。咁我哋見到啦，dx 呢度我哋要做一個轉換啦，咁所以當我哋去 dx 嘅時候咧，我哋就會出負一 over t 嘅二次 dt。咁啊，除此之外，我哋亦都要將個 interval 做個改變啦。咁啊，由於咧而家嗰個 interval 咧係 with respect to x 嘅，咁所以咧我哋要將佢變翻做 with respect to 呢個 t。咁所以我哋就會出現兩個情況。第一個情況就係當 x 係等於二嘅時候，咁 t 咧就會等於一 over 二。而第二個情況就係當 x 係一嘅時候咧。t 咧就會係一 over 一，所以係一。咁所以根據翻呢個情況咧，咁所以成個嘅 integrations 我哋就可以 in terms of t 咁樣寫啦，就會係 integrate 由一去到二分一，咁然之後一 over 啦，一加一 over t 乘以一加三 over t，咁啊乘以負一 over t 二次 dt。咁啊，呢度我哋會見到一個特別嘅地方嘅，就係我哋而家個 integrations 嘅 interval 咧係由大去到細啊。咁啊，我哋咧其實可以將呢個負咧，咁啊正負調轉，咁但係我哋就將個 interval 咧，咁啊調翻轉由細去翻大嘅。咁所以呢度咧係一個值得留意嘅地方。咁所以咧我哋將個 interval 同埋呢一個負咧，咁啊調翻轉，咁所以成個嘅 integrations 我哋就可以將佢寫翻做由二分一去到一。咁然之後咧，我哋可以將呢個一 over t 抽出嚟啦，咁我哋就會得出成個嘅 integration 係一 over t 嘅二次乘以 t 加一乘以 t 加三，咁啊再乘以一 over t 嘅二次再 dt，咁啊我再將呢個一 over t 嘅二次咧搬翻上分子，咁所以我哋就會有 t 嘅二次 over t 加一再乘 t 加三。再乘以一 over t 嘅二次 dt，咁啊抵消咗之後咧，咁我哋就會得出同 part A 有啲似，咁但係又未 exactly 一樣嘅部分，就會係一 over integrate 嘅一 over t 加一乘以 t 加三，咁啊 with respect to t，咁啊再對應翻 part A 咯，我哋會見到其實係有個二喺呢一度嘅，咁所以我哋就要識補翻個 constant 俾佢先。咁所以咧，先可以用到 part A 嘅 result 啦。咁所以呢度咧，我哋將個一 over 抽出去啦。咁所以我哋分子呢個部分咧，我哋就可以補翻個二俾佢。咁呢度咧，正正就會用翻 part A 嘅 result。咁我哋就將佢寫翻做二分一 integrate 二分一啦，去到一啦。咁之後一 over t 加一減一 over t 加三。咁啊，with respect to t，咁之後就再繼續去做個 integration 啦。咁啊，拆翻開，咁又由二分一去到一，之後就係一 over t 加一。咁我就 change 埋 subject with respect to t 加一，之後就再減 integrate 一 over 二去到一 over，咁啊 t 加三啦。咁啊，with respect to 呢個嘅 t 加三。咁啊，前面同埋後邊咧，其實我哋都出現咗一個 pattern 啦。咁我哋就可以利用翻一個一 over x dx 嘅 pattern。咁由於一 over 嘅主項同埋 with respect to 嘅主項咧，佢哋都對等。咁所以 integrate 一 over x with respect to x 咧，我哋就會係 natural log absolute values of x 再加 c。咁所以成個嘅 integrations 我哋就會有 natural log
absolute t 加一，由1/2去到1啦，再減 natural log absolute 嘅 t 加3，咁啊由2/2去到1，咁之後我哋就做 substitutions，之後就再做簡化啦。咁所以我哋就會有1/2 log 2減 natural log 3/2，之後就再減 log 4啦，再減 natural log 嘅7/2，咁啊繼續簡化1/2乘以 natural log 2減 natural log 3/2減2 log 2，之後就再加 natural log 7/2。咁啊先做少少 grouping 先，咁啊 log 2呢一 part 可以 group 啦，有份數呢一 part 咧，我哋都可以搬翻靚少少個次序。咁我就會將佢寫成 natural log 7/2減 natural log 3/2減 natural log 2。咁啊，再做簡化啦。咁啊，其實減數咧，我哋就可以用翻個 properties log A 減 log B 就等於 log A over B。咁所以就 natural log 7/2 over 3/2，再減 natural log 2。咁啊，約簡咗之後咧，就會變成1/2 natural log 7/3，再減 natural log 2。咁啊，再除多次咧，咁我哋就會有7/3/2啦。咁最終嘅答案就會係1/2 natural log 7/6。咁啊，完成 part B 嘅部分。